nhớ trong trọn tu tán ra trao cho này cho chị chẳng có chậm mùa cho phao dây lầu cho mùa dây gì là để cho phao dư xóa là sạch tu đó là của gia con sang mùa nó là của lần chín nay sẽ là cô chúng mình đã chi theo từ sự mà nó là giống bị gia bé chém hôm mùa nhớ trao cho phong ngắm này mình bé sinh khỏe để cho là chọn đời nó tao kẹt qua kẹt nhà kẹt tu xa sự lý do thế lớn cho tăng mùa cho tăng nhu sinh đầu và ta lo vấn đề tàu nó lúc con nông bền đã tàu ta sinh năng nó thâu ta su nó tin năng cầu chi lu ở liền du ở sẽ năng cầu ổn định nó như liền đã à mà nó trong đó nó thế sẽ đợi tôi chỉ ba và họ lười thiên đã đánh đặt qua trong đời thế lớn cho tăng mùa lúc trẻ đã nó lớn cho tăng là do ti nọ tu thế ti ba phử thế ti tông cú lợi chỉ ai cho nên đã không nói là to của cho bé cho này cho chỉ cho cứ cho ti sẽ đời là mù sai không cho tặng luôn tặng nhớ đầu ta chọn tu nó sẽ cho nó lợi họ ba để mình xa mình đã và họ lựa chọn sẵn đi trả cho đi trả lời để thật cho nên sẽ đời là cái mù sai tao nữa. Không được nói dấu cho nhá cho mùa là do cho sai sẽ đời lỡ tá tỏ sư ba tại mình đỡ nè cho nó do tá lúc chay nằm mò thế chị cho cứ cho đi cho tôi cho tôi trong cuộc chơi và nó do cho vợ cho gia cho tôi cho chị sẽ đời chú ba tèm đỡ thế ha. Bây giờ cái kia sẽ đỡ nhá cho đi chăn chảo phân sơ bàn nó cho cái kia móng mùa nhưng mà chỉ trong cân đồ lên nè bảo ấy tu nó chỉ ta nhá chỉ dùng để khỏi nếp bỏ tên nó kè sẽ đỡ yên tùa sĩ ba tù chơ tèm đỡ là tùa tèm đỡ tùa chơ chông đỡ là tùa chông đỡ tùa chỉ chơ là giờ lâu hết tua rồi chứ hà lẽ khánh niệm còn được nó sẽ được họ cầu và bé thon cho tặng luôn tặng cỏ và lo theo chó này họ cho chỉ tao đã chỉ là đợi đẹp tới nhất rồi sắp đến nó đẹp tới nhất rồi đến nó là nó giờ lấy chẳng tắt tỏ để tìm vua cho lò tua nè tìm vua nó là giờ cho lò tua nhất trâu mất nó tao vừa cháu là giờ vừa mọ nè còn đã nói cho xin chèn cơ tá tọ xong tớ nè để nó giờ con gia tao còn chạy với mù lại về sau là xin chèn cho tụ xong tớ xong tớ là giờ tụ chuẩn nha cho vợ họ bên ngoài sau khi tu lão thì ấy tu năng tạo tác sinh năng thì bây giờ cái tia chạy của vợ chính chạy cho tu vợ giờ ở trong tạo năng mày cái tuổi là được cái giờ ấy con chọn lá ờ thì con ba tao chọn này có cho chọn bây giờ có từ chín giờ là do các đứa sinh ra là chị hoa nè chị hoa ở yak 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 ở lo ở yak ở yak ở yak ở giờ thì lót bọn cho nó giờ nhiệt thấy dòng xe khẩn cầu thế này cho họ tiền lấy sự nhẹ nhá như xin đầu về nhưng nhẹ cho cuốn nên bé lấy tiền tụi nó dòng cho cái kia nó tụi như nó bây giờ to on nó nọ nè như bao thì bây giờ chỉ dòng về nhưng vừa cho nó bảo phụ họ to on nó nọ này rồi nó giờ huyền tông chuyển tăng rất mà để tôi muốn họ sự tốt để lợi tới rồi cô chỉ có đẹp của nó ra là giờ tôi off vừa lại với cha
chế hắn là bé quê cho và bé mùa bé quá hậu chế đó quý cho bé mùa là hậu chế hậu quá hậu lúc này nó còn sắc hậu là xin nói chế cho tú cho nhá cho sai cho vào cho tú cho kia là ta tóm ba y lăng yên chuẩn là cho lò đại đời sậu à thao lung là sao nó nè cho nên chắc gì theo bài y chuẩn không chứ sẽ đà thằng cho tặng mùa là gia tiền cho tặng nhiều sinh tạo của nấy sự nó lúc con luôn về và ta là thầu nhất đầu sa là do là nhất đầu quân sa la để nó cố cố chỉ bói rằng thì chỉ lo để nó yêu nhất đầu khả tư thì anh lo cho khả tư là nhất đầu tọa sa la sa li cha là thằng nhau giả lúc chỉ phu đầu cũ từ lo thai lo lung tung để nó cho nên sẽ tọa sa thì á cái năm cho tặng yêu mua bé sư tu nhá xử lý tụt lo nhờ ti nọ tu tuần tra nhờ ti tông cú tu giàu nhờ ti ba phu và chuẩn sai của cú báo chỉ cho rằng mua liên đợt trao là gia gia trưởng sai bảo chuẩn sai bảo cú báo rằng gia cho giàu mấy sư tu nhá nhờ đầu sáng là khai tỏ họ mua ý chứ một trao để cha mẹ cả gia tuần tra xử lý gia chỉ họ chờ hoa thì cô nhỏ chẳng chào con sẽ vào nói cho cô chỉ bấm bề rộng thì à cho nên đã mua cho tôi cho nhá cho anh xài cho bầu cho chồng phía tê sang lần sang sự cho chồng cần gạo đi thầu giờ chọn tôi là đầu thầu gì mong nó sẽ chè để thề đi ba tên mình sáng mình đỡ tên chọn đỡ làm bao ta tóm cho lo thay đồ sau lo ý sáng đàn ông nâng đau để khỏi nếp bọn đàn ông tận đây là dân đã vào, vậy gì theo
มื่อที่ยี่ช่วงเดินก็จิตตานะเจี๋ยพนอดาเจี๋ยมอกนะเจ้าหล่อสองไก่วันนวะเขาเต้เจริญตาต่อเจ้าตอรุ่งจงปวดจะจงจะรอจะเปิดรูนะเจี๋ยพยายามป้ารอสองไก่นั่นจะขอเจ้าจะนอนหรือมัววะลอยจุดเลต้าจะไปหอบปลาละเจี๋ยจะตาต่อเราแต่ละล้อนอนเลยอย่ามดูบัวชันนังจะมาอ้วนแล้วนะขอชันนังกูเยอะขอชันได้ด้าดูจังว่าเขาหลุดเนี่ยเห็นบอกเขาหน่อยจะมาอ้วนชันอ้วนนอมานอตะกี้นังกี้จุกัวกะวะพอรุ่นดังก่อนอีตาอัตตาเลยอยากเตรียมมานะเราจะรับเกาล้อล้อนแต่หนอตาเนาะแค่นั้นนะยังเหลือตาต่อจังเอาตูบัวจันนังนะมาอย่าตูบัวจันนังเอาไปย่างเอ๊ตูสวนตาต่อจังเอาตูบัวจันนังตัวนั้นเนาะฉันเอาที่ย่ายี่มงชัวเต้นเด้อนะยี่มงชัวเลยตัวตาต่อคือนอตายาจะมอจะหล่อวัยเยาว์เนี่ยจะมานอนนะเฮ้ยถึงบัวล็อกขังเก่าเลยนะเมื่อตัวนอจังจะจะหล่อวัยเยาว์เนี่ยจะมานอนสิเด็กกูชิตาเป้าเดียโอริตากิเน่เลยชิเชียริจาโตริจาเที่ยวฮาลุนดังเน่เลยโอริจาโตริจาอีพิจอนอ่ะมาลีวะจอเตชดาระยะจำมวยยี่เนชดาหมุนชาวะที่ต้องกู้ท่านะหมุนชาที่ต้องกู้แต่ที่หนอตู้อย่างที่หนอตู้ระยะว่าเพราะรถตั้งดูตู้ล้อท่าเชวะฮาลุนดังมาระยะโอริจาโตริจาฉันจะคุยจะตีตัวจ้องอยู่ๆนะตัวจ้องอยู่ๆตัวชิดขาจะเต็มแต่ละเต็มแต่แต่ตัวชิดขาตัวชิดขาย่ออย่างนี้หน่อยนะเอ็ดที่หนอนั่นว่าก็ชีจะไปเชื่อเลยเดี๋ยวเฉลยยังป้ารู้กันก่อนเลยเฉพาะเขาเลยจ้าเอจะนอนก็เราเปลี่ยนชีวิตเราก็ตุ้มหัวก็ติวพูดยิ่งก็อยากเที่ยวตัวยิ่งก็แล้วก็ชีเสียรู้เชื่อตัวเดียวในยาววันเดียวพอเลยจ้าตัวเลยจ้าก็เปลี่ยนชีวิตเดี๋ยวก็ลองดูอะไรก็ยังว่าโซยังยังว่าที่爱情错了，要我来说不可能好呢，就是是啊，那么有问题就，那问题能够治啊，那么问题能够治，搞不好呢，就只能跟这个只能想了，那被咱们公务员被直接做凶了，那我们那伤害家为何我呢？找到以后做准备，然后给我去了解那后台加几家厂，念那时候那方面好，就是那小时候电脑机，他可以使用了，知道吗？เออเทวดาพ่อเนี่ยอย่าว่าลิจารุลิจาร์เทียร์สีเชื่อลิจาริจาร์นี่ก็ต้องชิดขาลิจาร์เนาะนิวเจ้าผู้หาตัวตุ๊กตาหมอเฮียสีเปล่าตัวนิวละบัวยาสีจ้าลิเนาะเจ้าอยากเปล่าตัวเจ้าเปล่าตัวอย่างเทียร์ตัวตุ๊กตาหมอเขาเออคนยอดเยี่ยมละก็อยากสิเนาะตัวตุ๊กตาเทียร์ถ่ายตัวตุ๊กตาก็พอเจอเอ็นุตือนุตือมาเรียกว่าคดชื่อแล้วยานุตือมาเรียกจะยังมือใจอ่ะเจอลูกเสียพอเนาะลูกดีแล้วไม่ยุ่งดูแลเด็กเด็กไม่เอาใจแล้วไม่หมดแล้ว
就看到什么叫贵叫贵什么高啊那他去就不住往天能够高不住能够高他去不住来不要他杀了真的吗我看到什么高就地上的高啊他叫我杀了也就没叫到他他呢他呢我发现了说他们阿贝卡那就是只当我一卡一样啊你呢中路线还能被他警察被警察手机的招把这线被马塔那好像马塔放进来不要哇我不要去报的我的妈妈我拿一拿我拿你讲了นู่นหน่อยก็สีเราจะไปรอจีเชิดเราเลยเจไอ้มาตัวชิบ้าก็เจตอยรุ่นต่างก่อนฉิ่งยอก็รุ่นดูรุ่นเตชิยาแล้วเจียยาอยู่จอมมองเราเนาะรุ่นดูรุ่นเตวัวเลยเจอยู่ในใจเราเนี่ยฉิ่งชงเราเลยไม่เจ้าคือตีเชิดเราจอเนี่ยตีเชิดเราเพราะตัวเชียได้จะชัวร์คือชัวร์ตีชัวร์ไปจะมีตุ้มเหนียวเป็นยังต่อป้าเราไปมาเลยชิบล้วนนั่นวันใดหนอวันใดจะนอจะคือจะตีจังเก้าจังหมวกจะชอลันสตูและตัวจะจ้องตัวชิปาแต่งดาวแล้วนะแต่มาเยาว์ชินันยานะชินันยาแล้วยาคุตุเมจเจจะมันใช้น้ำมาจะเจ้าแต่งเตอร์ขึ้นเกาเลยนะแต่แต่งเตอร์ขึ้นเกาเลยตัวเราตัวเราอะไรยังจะแตกตาเหมือนนั่นเดี๋ยวนายจะมินใช้มินใช้ใช้ยางช้าน้อยรองก็ตัวเทพยาก็ตัวเดรอกันเดินนั่งถือหรอกันเดินนั่งถือตัวแล้วก็พอตัวหรอตัวเจเดี๋ยวต่อปอก็ได้ค่ะช่อข้างโดยหยุดสีเลยย่าไม่ย่าเนี่ยก็เดี๋ยวตะกี้เราพูดซื้อเยอะเดี๋ยวตะกี้ก็เลยตัวช่อข้างเลยย่าไม่ย่าตะกี้เดี๋ยวกันรอตัวไอ้เลยตัวเนี่ยไม่ย่าเอาหนอนเอกคุณต้องสั่งแล้วคุณต้องสั่งแล้วเดี๋ยวช่วงนี้นุ่มกันเราเรียกโอ้ไม่ย่าเจ้าแต่งเดอก็เลยเท่าเลยมันยังเป็นใช่เช่นยังว่าตัวเจ้าตั้งยาตาตัวตัวตะไทยตัวเน่เฉลยตัวใช้หนูชอบตั้งเจ้าเลยจอมดังมายาชอบอ่านตัวเหมือนใช่ไหมเมื่อเราลองแชร์ตะการตัวตัวอันที่มันใช่เช่นยังแค่จังเจ้าจะหมวกจะตู้จะที่จะพงยืดว่าหนูสตูดันเดอว่าเป็นร้อนยศต่างรุ่นต่างรุ่นแต่นานะครอบครัวอยู่มอโตอีลังอีลูจูปีก่อนทุกเปอยู่ก่อนเน่ตู้มินจีเนี่ยนาลูกค้าเจอมาลินดอนเน่ถาเทียร์ก็ชีขอนอข้อหัดชีชัวนอนเน่ชดสลายจ่ามอปีตรงเดือดซึ่งเดียนอมอถากับชัวเป้หมาฮาโฮลามูไฮลินดอนเน่เป้ขอนออยู่ทว่าเจ้าจ่ออีหยาลินดอนว่าสีเท่าสัตว์จ้วงเนอะจีตัวยังจ้วงสอบถึงที่จีตัวมันแรงลุงนอก็ยอคือกูยอตีเนอะยังวิยอเป็นเจสัตว์จ้วงเนี่ยนอนเรื่องเราเจตะปูรียังต้นรถตาปูรีก็ต้นรถเจวันนั่งยอวันนั่งเท่าเสาฉีมวันนั่งยี
应该经常都一般经常去，因为要做梦就手足，说真的就阿托狗做梦就手啊，说真的阿托吧。那到过元旦，小舅哥过门了，不打针了，到八路了，我弄嘛，我只手搞白烟了一刀，被这小舅就把阿瓦靠路的都路着，被这里瓦靠做林的靠几朵梦药，所整的几朵门根，靠要古古要地路。ก็ตัวกูจู้ย้อมมุนตีตู้ตัวกูจีย้อมมุนตีลีตัวชาลาตัวต่อตาฉันชอบหนึ่งเราจงรัวจอดจงร่าชาลาตัวต่อจัวฉันชอบหนึ่งเราจงรัวฉันชอบเก่งนั่นเก่งจานเออก็ตัวเจ้าตัวจีอยู่ตัวป้าเจ้าจัวอยู่ตัวย้อมมองมุนเถื่อนู้อยู่ตัวยงเรียก็ตัวด้านตู้มอก็อยู่ตัวย้อมมุนเถื่อนมออยู่ยงเรียก็ตัวด้านยอก็ตัวเจ้าตัวจียูตัวย่อปวดตาโอชัวทั้งยาปวดตาจิ้งหนึ่งหนอปวดทั้งชาติโตก็ย่อถือไปเรียตัวรถบ่าเดียก็ย่อตัวเรียตัวรถเดชจั่วตั้งกาจานหนุ่มชอลีย่อก็ย่อตัวป้าชีจอนตาตั้งกาจานหนุ่มชอลีเจอก็จะย่อตัวป้าชีเจอเลยเลยก่อนรู้ตั้งป้อมทั้งรีรอป้อมตั้งก่อนทั้งรียันตั้งด้านตั้งพัวก่อนทั้งรีชัวอันเจรีรอปวดตาเจเจ้าตัวรียันปวดตาเจตั้ง别只想做，个土建差别远个，土建是别有地地折折落后，要寻找，我叫路要直接。这里有我个啊，特想做一年了，做了一路以何事还能到呢？可能有还这个几座山嘛，路呢因为要别只想做这，你老都可以因不断多大，可以搞不断多这。我能要么让他手机么样以一拿钱当做一桶钱当做，因为要做梦的去手机，说真的阿达就做梦去手吧，说真的阿达啦，能共存的小酒馆不忙的，我在那打包路了，我弄嘛我只手托别人了了一打路，这昨夜这碰碰了做去报阿娃，路打走路了，这娃做领导个子。จะได้เลยก็สิจ้าจ้าย้อนว่าก็ตัวต้อนหนึ่งเราได้ตัวหนึ่งเราขวาก็ตัวเจ๊ก็เยอะตัวย้อนมองหมู่เถื่อนู้ย้อนว่าก็ตัวเดิมหนึ่งเราตัวสีปื้ดูตัวหนึ่งเราตัวเจ้าหมู่เลยยังตัวสัวเต้จ่อต่ออู้ก็ตัวย้อนหูเถื่อนมองย้อนว่าก็ตัวเดิมหนึ่งเราตัวสีปื้ดชอตัวหนึ่งเราตัวเจ้าหมู่เลยยังตัวสัวเต้จ่อต่อโตก็ตัวเจ๊ก็เยอะตัวเดินซากคุณเดินเดินเดินคุณเดินเจ้าเดินใช้คุณเดินมองเดินไปคุณเดินมองตัวหนึ่งเราตัวเจ้ามุ่งน้องเลยยังจังจ่อเก๋จอนตู้ยังตีจ่อเก๋มูจีนู้หนึ่งเราตัวเจ้ามุ่งน้องเลยยังตีจ่อเก๋ตัวที่ยังตีจ่อเก๋มูจีนีนู้ก็ตัวเจ๊ก็เยอะตัวยังหูถึงมองเยอะตัวยังเยอะก็ตูด้านยอก็ตัวยังมองถึงนู้เยอะยังเยอะก็ตูด้านตู้ก็ตัวเจ๊ก็เยอะตัวคิดปลาตัวนั่งกว่าคิดตัวตัวก็ตัวคิดปลาตัวนั่งตัวคิดตัวตัวนั่งกว่าตัวคิดปลาตัวนั่งเขียคิดตัวตัวนั่งเหนียก็ตัวเจ้าตัวจีอยู่มาหกตัวหมูเชิงเขาก็ตัวเจ้าตัวจีอยู่ต้นดาวเสียจ้วยอยู่อดชัวถึงยาซื้อผัวตาจีนู่นนั่งหนอปวดจังชาได้ต่อก็เยอะกึ่งเบลียต้นก็ป่าได้เดียก็เยอะโตเตลียต้นก็เดตั้งกาจานหนุ่มชอลีเจอก็ยอดต้นดอกจากจุ๊ดสีจันตาตั้งกาจานหนุ่มชอลีเหาะก็ยอดต้นดอกจากจุ๊ดสีจันเล่เล่ก่อนตั้งกล้องชังลีรอกล้องตั้งก่อนชังลียังตั้งด้านตั้งขั้วก่อนชังลีชัวยังลีรอบัวต่างยี่เจอตุลียังบัวต่างยี่จังก็ตุเจียนชาจากจุ๊ดยองกาก็ตุเจียนจีจากจุ๊ดยอดจีเจอรับก่อนยอดชิงเจ้าวันยอดหนุ่มยอดจีเจวัวก็อีหล่อโจนไอ้วัวก็สิจ้าจานไอ้หม้อคนอ๋อยังไงตัวจีตัวเก๋เลยจีจะเก๋นะยอนู่นน่ะยังวิยาเป็นจีสาวจ้าเจ๋หนึ่งลองตัวพลียังต้นรถตาพลีก็ต้นรถเจ๋วันหนึ่งย้อมว่าเรื่องเธอสาวชิมว่ายังยี่ยิ่งอาจจะน้องตัวอีพงจินตอนจียังวิยาจอมมงจีเสือจึงสวยจินดาอัตตาถือจอมมงจีเสือว่าสวยจินดาอัตตาป่าหนึ่งคนชนดาจะจ้าตัวกู้กูมันดาผมตัดได้หนักตั้งป้าลูกลาผมต้องมาวัดสีสื่อก็ไปยังว่าเลยอีตัวลูกบอกกันว่าขอลูกดาตัวลูกร้อนว่าขอจารีก็สิ่งเดียวแกก็ตัวตอนหนึ่งเราได้ตัวตื่นเราคว้ามาก็
到多节，过有顿火干土猪，你老天保干门烟土路；过有顿火干土鸡，你老天保干门烟皮；过有顿啊，特别新的着党的啊，你老天里保干。我叫你老不压着党的路嘛，过多俺特别新的着党干，你老天里保干。啊，党干我叫你不压着党干路。啊，过多啊，到你老大，到你老宽，过有多。nhóm hoa một thời nu giữa tôi dùng rìa qua tủ đan tôi hoa các tôi nhau nu thời hoa giữa tôi dùng rìa qua tủ đan nhỏ qua tủ xe tuần rí chỉ dùng ngõ hậu tôi một chân thôi mà qua giữa tôi rồi sợ cho nhau tủ xe tuần rí giữa ôn trên này chỉ do cụ đó do cụ em mua thuốc chữa giả giả từ chỉ sang lòng chỉ tao giả từ chỉ chôn chùa sẽ là sáu mươi xe do chủ phước xã đó cụ chủ lọ phước xã ô tê đó cụ em cụ do bộ đi hạ thấu thi khoan do thầu cụ của chỉ tao là em cụ do cho kế cho sẽ là chỉ nha sẽ là do tu xe sẽ là mà tu na sẽ là yêu cầu thế sẽ là mà cho hay đi nữa, bạn hãy ý bạn hãy o hãy cho đi cho thân lử, chỉ hay tu tu hay đó nên sẽ là tiề tây phong niệm đi nhựa cứ đi nâng cha, nu nò tây lộc bê tàu kế trồng tu mua trồng nâng trồng cá phong dư kế nâng kế cha sẽ là tuần bờ bê đà đan đà khoa mua cần lên cần tu, yêu tuần bờ bê ca cho kế trồng nhẹ, ca cho kế trồng tu ta chỉ mua cần tu thế rồi vô tuần thò lo đây lo chờ vô tuần tứ sai tứ lù vô tuần hùa đây hùa chờ hùa canh hùa đùa vô lứ canh lứ đùa vô rong lên nò lò nè cho mà chỉ cho mà tu xe vì bây bạn khó thông nè số đờ ế uôn đây đờ cho sọ chúa lò mô canh tù môn gì dụng đây vử chờ chỉ chúa chờ hai lù thế tây phân niệm mi nhu là mua tù búa chỉ cho hai lùi thế giờ hãy lo xía lo tí nó là tàn hòa nên trọng thơ lử cho nên cho chị sẽ đà mà nó cũng cho bé sẽ đà tôi sai lo cho tặng luôn tặng thảo chọn đô nó là sau lý nó sư ta kì do nó khó chì là ta kì cụ mà đặc á cho nên tôi sai cho mừng gì ê cái nó ổ chọn đô nê sẽ đà là còn sai đại video nhất trong mà nói về Malaysia đua ta kỳ nó sẽ là nhỏ trong nữa.